กราบสวัสดีครับพ่อแม่พี่น้องสู่ผู้สู่คนเนาะครับ มื้อนี้ เดี๋ยวมื้อนี้กับผมสิพามาเก็บฮวกพี่น้อง เนื่องจากว่าบ่อของเฮาน้ำมันใกล้จะบกแล้วเนาะ เฮาก็ต้องได้เก็บฮวกขึ้นแล้วพี่น้อง เพราะว่าน้ำมันจะบกแล้ว และอีกอย่างฮวกเฮาก็อาจจะตายนะพี่น้อง เดี๋ยวมาเบิ่งนำกัน เฮาถึงจะเก็บออกพี่น้อง นี่เห็นบ่พี่น้อง อันนี้ก็สิเป็นฮวกลูกอ๊อดของเฮาเนาะพี่น้อง ลูกอ๊อดนี่ก็ได้ประมาณ 1 อาทิตย์พี่น้อง 1 อาทิตย์ 1 สัปดาห์ก็สิได้โตประมาณนี้แหละพี่น้อง รู้สึกว่ามันบ่ค่อยใหญ่ แล้วก็น้ำมันก็เป็นบ่อธรรมชาติพี่น้อง เนื่องจากว่าน้ำมันขาดไวแล้ว เฮาก็สิมาแก้ไขบ่อใหม่ให้มัน เดี๋ยวมาติดตามรับชมนำกันพี่น้อง ว่าบ่อของเฮาสิผ่านบ่หรือว่าสิจั่งใด ก็มาติดตามเบิ่งนำกันเด้อพี่น้อง